ค่ะ จากนั้นนะคะ ท่านผู้ว่าท่านใหม่ค่ะ เพิ่นเป็นคนรุ่นใหม่ไฟแรงค่ะ หลังรับตำแหน่งมื้อแรก เพิ่นก็มีการเรียกประชุมส่วนราชการเตรียมความพร้อมรับมือสถานการณ์อุทกภัย พร้อมกับลงพื้นที่เยี่ยมชาวบ้านผู้ที่ประสบภัย และก็ติดตามเรื่องของสถานการณ์น้ำ ซึ่งการประชุมก็มุ่งเน้นเรื่องของการบูรณาการแผนงาน และก็มาตรการป้องกัน รวมทั้งการเฝ้าระวัง ติดตามสถานการณ์น้ำ การซ่อยเหลือประชาชนในพื้นที่เสี่ยงภัย การประสานงานระหว่างหน่วยงาน เพื่อให้การป้องกันและก็แก้ไขปัญหาอุทกภัย เป็นไปอย่างมีประสิทธิภาพและก็ทันต่อเหตุการณ์ นอกจากนี้ก็ยังมีการประชุมติดตามสถานการณ์ชายแดนไทยกัมพูชาในเวทีนี้นำนะคะ จากนั้นก็ได้ลงพื้นที่ไปเยี่ยมประชาชนผู้ที่ประสบอุทกภัย อยู่ที่ศูนย์พักพิงชั่วคราวบ้านท่าบ่อนะคะ ตำบลแจระแม อำเภอเมือง จังหวัดอุบลราชธานี มีการติดตามสถานการณ์น้ำอยู่ที่จุดวัดน้ำ M7 หรือว่าสถานีวัดน้ำระดับแม่น้ำมูล ที่สะพานเสรีประชาธิปไตย อำเภอเมือง จังหวัดอุบลราชธานี โดยมีส่วนราชการที่เกี่ยวข้องก็ได้รายงานถึงสถานการณ์น้ำ และก็การให้ความซ่อยเหลือประชาชนที่ประสบอุทกภัยนั่นเองค่ะ